촌마을에 와 있습니다. 인도에 들어가서 스킨스쿠버 낚시 출발! 왜 낚싯대를 안 가지고 내린 거야? 아우, 진짜. 멍하니 바다만 보고 있습니다, 이렇게. 철떡같이 약속 지키려고 낚시하는 모습 보여주려고 했는데, 낚싯대를 안 가지고 왔고, 어쩔 수 없이 스킨스쿠버로 들어간 일행들만 눈 빠지게 기다리고 있어요. 언제 다 올라오나. 하염없이 바다만 쳐다보고 있습니다, 이렇게. 밤새지 마라 말. 난 어떤 거요?